Guys, this is the product Portronics budget Bluetooth speaker. It's very loud and a compact design with matte finishing. వేరే బ్లూటూత్ స్పీకర్స్తో కంపేర్ చేస్తే ఇది ది బెస్ట్ అని చెప్పొచ్చు ఇన్ టర్మ్స్ ఆఫ్ ప్రైస్ పాయింట్ ఆఫ్ వ్యూ కానీ లేదంటే ఇంకా సౌండ్ క్వాలిటీ కానీ. ఇంకో దీంట్లో హిడెన్ అడ్వాంటేజ్ ఉంది, అదేంటంటే స్టీరియో స్పీకర్స్ లాగా కూడా దీన్ని కనెక్ట్ చేసుకోవచ్చు. అఫ్కోర్స్ ఇంకొక బ్లూటూత్ స్పీకర్ ఉండాలి, దెన్ అప్పుడు ఇట్లొకటి రెండైతే కనెక్ట్ చేసుకొని స్టీరియో సౌండ్ అయితే ఎంజాయ్ చేయొచ్చు. సో దీని బ్యాటరీ బ్యాకప్ విషయానికి వస్తే కంపెనీ అయితే 8 to 10 hours అని కంపెనీ అయితే క్లైమ్ చేస్తుంది. దీంట్లో నా పర్సనల్ ఎక్స్పీరియన్స్ని కూడా మీకైతే షేర్ చేస్తాను ఖచ్చితంగా. సో ఫస్ట్ అయితే ఒక షార్ట్ అన్బాక్సింగ్ చూసిన తర్వాత అయితే ఇంకా దీంట్లో దాగిన హిడెన్ ఫ్యూచర్స్ని కానీ సౌండ్ టెస్ట్ని ఇంకా ఇది మీరు తీసుకోవచ్చా లేదా అనేది కూడా మీకే ఒక క్లారిటీ వస్తుంది వీడియో చూసిన తర్వాత అయితే. సో వీడియో స్టార్ట్ చేసే ముందు అయితే వీడియోని అయితే ఖచ్చితంగా లైక్ చేసి ఫస్ట్ టైం మన ఛానల్ విజిట్ చేసినట్టయితే సబ్స్క్రైబ్ అయ్యి మరి బెల్ నోటిఫికేషన్ యాక్టివేట్ చేసుకోండి ఫర్ బెస్ట్ క్వాలిటీ ఆఫ్ టెక్ వీడియోస్ ఇన్ తెలుగు. సో లెట్స్ గెట్ స్టార్టెడ్. గైస్ 10 watts లౌడ్ అండ్ క్లియర్ అయితే రాసి ఉంటుంది. ఇది బ్యాక్ ఆఫ్ ద ప్యాక్ అండ్ పోర్ట్రానిక్స్ లోగో ఇది. సో బాక్స్ అయితే ఓపెన్ చేసేస్తున్నాను. ఓపెన్ చేసిన తర్వాత మనకైతే వారంటీ రిజిస్ట్రేషన్ ఈ నెంబర్కి వాట్సాప్ చేసి ఇన్వాయిస్ పంపించాలి. ఇది USB to Type-C. ఇది డాక్యుమెంటేషన్. మంచి ఫీల్ అయితే ఉంది పట్టుకుంటేనైతే. మ్యాట్ ఫినిషింగ్, రబ్బర్ మ్యాట్ ఫినిషింగ్ ఉంది కాబట్టి. వాల్యూమ్ రాకర్, ఇంకా ఇది ఓపెన్ చేస్తే USB పెన్ డ్రైవ్ కనెక్ట్ చేయొచ్చు. Type-C ఛార్జింగ్ బాగుంది, వెరీ కాంపాక్ట్ అని చెప్పొచ్చు. సో ఒకసారి సౌండ్ టెస్ట్ చేసి చూద్దాం. Never break, always fight, never quit, do it right, play the game, win it life, have no shame, there's no time, feel the pain, live the grind, I can change, in my mind, pick a lane, commit and climb, the only way to win it life, I never miss that fact, taking big swings, jam to the back, put me in the ring, you'll go out in a bag, cause I sing what I mean and I bring it to the mad light, ain't got time to kill, I got time to feel, I took a red pill. సో ఇక సౌండ్ టెస్ట్ చూసిన తర్వాత అయితే నేను సౌండ్ విన్న తర్వాత నేను వాడిన తర్వాత నేను పర్సనల్గా ఫీల్ అయింది ఏంటంటే దీంట్లో బాగా నచ్చింది బేస్ విషయానికి వస్తే. బేస్ చాలా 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 బాగుంది. ఒక మినీ సబూఫర్ లాగా అయితే అనిపించింది నాకు. 10 watts కాబట్టి సో అట్లనే ఉంటుంది. ఇంకా దీని బ్యాకప్ వచ్చేసి నేను మీడియంగా వింటేనైతే సో 6 hours వరకు అయితే బ్యాటరీ బ్యాకప్ అనేది వస్తుంది. ఇన్ కేస్ మీరు ఇంకా హై వాల్యూమ్లో వింటేనైతే అంతగా మించి తక్కువనే వస్తుంది. సో అదనమాట. ఇది ఇదనే కాదు, ఏ స్పీకర్ అయినా అంతే. అండ్ ఇంకొకటి దీని బ్యాటరీ mAh వచ్చేసరికి 2000 mAh బ్యాటరీ అయితే వీళ్ళు ప్రొవైడ్ చేశారు ఈ బ్లూటూత్ స్పీకర్లో. ఇంకా మిడ్స్ కానీ ట్రిపుల్ ఇవన్నీ బాగానే ఉన్నాయి, కానీ బేస్ అయితే చాలా బాగా నచ్చింది దీంట్లో, మరీ చెప్తున్నాను. నెక్స్ట్ కనెక్టివిటీ విషయానికి వస్తే ఇదైతే బ్లూటూత్ 5.0 సపోర్ట్ ఉంది. అలాగే మీరు ఇంకా USB పెన్ డ్రైవ్లో సాంగ్స్ వేసుకొని కూడా దీనికి డైరెక్ట్ కనెక్ట్ చేసుకొని ఇన్సర్ట్ చేసి మీరు అట్లా కూడా ప్లే చేయొచ్చు. ఇంకా బిల్ట్ ఇన్ FM అయితే కూడా వీళ్ళు ప్రొవైడ్ చేశారు. ఇదే చాలా రేర్ అనమాట. ఇంకా కొన్ని ఫీచర్స్ చూసినట్టయితే హ్యాండ్స్ ఫ్రీ కాలింగ్ ఉంది. అంటే మనం దీనికి బ్లూటూత్ కనెక్ట్ చేసుకున్నప్పుడు ఇన్ కేస్ కాల్స్ కూడా మనం అటెండ్ చేసుకోవచ్చు. అట్లాగే మనకు దీంట్లో బిల్ట్ ఇన్ మైక్రోఫోన్ ద్వారా అయితే మనం కాల్స్ అన్ని కూడా లిఫ్ట్ చేసుకొని మాట్లాడుకోవచ్చు. ఇంకా IPX5 వాటర్ రెసిస్టెంట్ సపోర్ట్ కూడా ఉంది దీంట్లో. ఆ ఫీచర్ కూడా ఉంది. ఇన్ కేస్ మనకు ఎక్కడైనా వాటర్లో నాన్నా కూడా, అంటే లైట్గా రెయిన్ పడ్డా కూడా ఏం కాదు. కానీ IPX7 ఉంటే బాగుండేది, కానీ ఈ బడ్జెట్లో ఇది ఓకే. ఒకసారి నేనైతే దీని బ్లూటూత్ కనెక్టివిటీ రేంజ్ ఎంతవరకు మనకు ఇది సీమ్లెస్గా సాంగ్స్ని ప్లే చేస్తుందని చూస్తేనైతే మ్యాక్సిమం ఇంతవరకు డిస్టెన్స్ అనేది నాకు ఎట్లాంటి డిస్టర్బెన్స్ లేకుండా అయితే ప్లే అవుతుంది. స్ట్రక్ కానీ సాంగ్ క్వాలిటీ లూజ్ అవ్వడం కానీ ఇట్లాంటిది ఏం లేదు, అప్ టు ఇంత డిస్టెన్స్ వరకు. నా కమింగ్ టు టాక్ అబౌట్ ప్రోస్ అండ్ కాన్స్ చూస్తానైతే ముఖ్యంగా ప్రోస్ వచ్చేసి నాకు సౌండ్ క్వాలిటీ నచ్చింది, బిల్డ్ క్వాలిటీ నచ్చింది. Type-C ఇచ్చారు ఛార్జింగ్ కోసం. FM అండ్ USB సపోర్ట్ కూడా, ఇవి రెండు కూడా ఉన్నాయి. ఇంకా కాన్స్ విషయానికి వస్తే ఓన్లీ ఆక్సిలరీ సపోర్ట్ ఒకటి లేదు దీనికి, సో అదొకటే అనిపించింది. ఇంకా వేరే ఎట్లాంటి మైనస్ పాయింట్స్ కూడా అయితే నేను దీంట్లో నోటీస్ చేయలేదు.
సో కంక్లూజన్ పార్ట్కి వస్తే గైస్, మీరు ఇప్పుడు చూసిన ఫీచర్స్ కానీ దీంట్లో నచ్చిన క్వాలిటీ ఏదైనా మీకు నచ్చితేనైతే కళ్ళు మూసుకొని తీసుకోవచ్చు. ఇది మోర్ దెన్ ఎక్స్పెక్టెడ్ డివైస్ అనమాట. సో దీంట్లో ఎట్లాంటి డౌట్ కూడా ఏం లేదు. ఇది మనకు ప్రమోషన్ అట్లాంటిది కూడా ఏం కాదు. నేను కొని పర్సనల్గా ఫీల్ అయ్యి చేస్తున్నాను కాబట్టి చాలా బాగుంది డివైస్ అయితే. మీరు కూడా మీకు ఈ క్వాలిటీస్ అనేది నచ్చితే ఖచ్చితంగా మీరు కూడా తీసుకోండి. సో గైస్, ఇది ఇవాళ వీడియో. మరియు హోప్ యూ ఎంజాయ్ ది వీడియో. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీలో కూడా అవసరం ఉంటే వాళ్ళకైనా షేర్ చేయండి. సో అట్లా మన ఛానల్ అయితే ఇంకా బాగా సపోర్ట్ చేయండి. ఇట్లాంటి వీడియోస్ మరి నేను తెస్తూడానికి ట్రై చేస్తూనే ఉంటాను. నెక్స్ట్ ఇంకొక మంచి వీడియోతో అయితే మళ్ళీ కలుద్దాం. అండ్ అంటిల్ దెన్ గుడ్ బై, టేక్ కేర్. దిస్ ఇస్ రాజ్ అండ్ సైనింగ్ ఆఫ్ ఫ్రమ్ బాక్ నౌ.